తాకట్లో ఉన్న మీ బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకి కొంటాం. శర్మ గోల్డ్ కంపెనీ. గత కొన్ని రోజులుగా కామారెడ్డి, నిజామాబాద్ జిల్లాలో ఎడతెరిపి లేకుండా కురుస్తున్న వర్షాలు జనజీవనాన్ని పూర్తిగా అస్తవ్యస్తం చేశాయి. వరదల కారణంగా చాలా ప్రాంతాల్లో రోడ్లు, రైలు మార్గాలు పూర్తిగా ధ్వంసమయ్యాయి. ముఖ్యంగా నిజామాబాద్, హైదరాబాద్ జాతీయ రహదారైన NH-44 పై భారీ వర్షాల ప్రభావం తీవ్రంగా కనిపిస్తోందని చెప్పుకోవచ్చు. అంతేకాదు విద్యుత్ శాఖకు 1.40 కోట్ల నష్టం జరిగినట్లుగా కూడా అధికారులు అంచనా వేశారు. 15 సబ్ స్టేషన్లకు విద్యుత్ సరఫరాకు అంతరాయం జరిగినట్లుగా కూడా విద్యుత్ శాఖ అధికారులు ఇప్పటికే వెల్లడించడం కూడా జరిగింది. ఇటు కామారెడ్డి జిల్లా క్యాసంపల్లి వద్ద హైవేకు పక్కనున్న కాలువ ఉధృతంగా ప్రవహించడంతో రోడ్డుకు కొంత భాగం దెబ్బతింది. దీంతో వాహనాల రాకపోకలకు కూడా పూర్తిగా అంతరాయం ఏర్పడింది. సుమారు 5 కిలోమీటర్ల పొడవున వాహనాలు నిలిచిపోయాయి. గంటల కొద్దీ ఎదురు చూసిన వాహనదారులు, ప్రయాణికులు తీవ్ర ఇబ్బందులే పడ్డారు. ముఖ్యంగా నిత్యావసరాలు, మెడికల్ సప్లైస్ తీసుకెళ్లే వాహనాలు కూడా ట్రాఫిక్ లో చిక్కుకుపోవడం ఆందోళన కలిగించే విషయం. సమాచారం అందుకున్న వెంటనే పోలీసులు, జాతీయ రహదారుల సంస్థ అధికారులైతే అప్రమత్తమయ్యారు. యుద్ధ ప్రాతిపదికన రోడ్డు మరమ్మతులనైతే ప్రారంభించారు. ట్రాఫిక్ జామ్ అయిన ప్రాంతానికి చేరుకున్న పోలీసులు వాహనాలను క్లియర్ చేసేందుకైతే ప్రస్తుతం కృషి చేస్తున్నారు. ప్రత్యామ్నాయ మార్గాల ద్వారా వాహనాలను పంపిస్తూ ట్రాఫిక్ ను క్రమబద్ధీకరించారు. 2 గంటల పాటు నిలిచిపోయిన ట్రాఫిక్ ను క్లియర్ చేయడంలో అధికారులు విజయం సాధించారని చెప్పుకోవచ్చు. ప్రస్తుతం ట్రాఫిక్ సాధారణ స్థితికి వచ్చిందని కూడా అధికారులు అంటున్నారు. ఇటీవల కురిసిన భారీ వర్షాలకు రాష్ట్రంలో చాలా చోట్ల రోడ్డు మార్గాలే కాదు, రైలు మార్గాలు కూడా దెబ్బతిన్నాయి. కొన్ని చోట్ల రోడ్లపై నీరు నిలిచిపోవడంతో ప్రజలు కూడా ఇబ్బందులు పడ్డారు. వరదల్లో చిక్కుకుని అనేక కార్లు, బైకులు కొట్టుకుపోయిన ఘటనలు కూడా నమోదయ్యాయి. అలాగే రైలు ట్రాకులపై నీరు చేరిపోవడం, కొన్ని చోట్ల ట్రాక్లు దెబ్బతినడంతో రైళ్ల రాకపోకలు కూడా పూర్తిగా నిలిచిపోయాయి. ఇటు మరోవైపు గత కొన్ని రోజులుగా ఉమ్మడి నిజామాబాద్ జిల్లాలో కురుస్తున్న భారీ వర్షాలు విద్యుత్ శాఖను కోలుకోలేని దెబ్బతీశాయి. వరదల కారణంగా కామారెడ్డి జిల్లాలో విద్యుత్ వ్యవస్థ పూర్తిగా అస్తవ్యస్తమైంది. దీనివల్ల సుమారు 1.40 కోట్ల నష్టం జరిగినట్లు కూడా అధికారులు అంచనా వేశారు. ఈ భారీ వర్షాలకు ప్రజలు తీవ్ర ఇబ్బందులు పడ్డారు. అలాగే విద్యుత్ సరఫరా నిలిచిపోవడంతో జనజీవనం స్తంభించిపోయింది. ఈ భారీ వర్షాల కారణంగా ముఖ్యంగా కామారెడ్డి, ఎల్లారెడ్డి నియోజకవర్గాల్లో తీవ్ర నష్టం వాటిల్లింది. ఈ 2 నియోజకవర్గాల్లో మొత్తం 412 విద్యుత్ స్తంభాలు నేలకూలాయి. అలాగే 76 ట్రాన్స్ఫార్మర్లు పూర్తిగా దెబ్బతిన్నాయి. దీంతో పాటు 24 కిలోమీటర్ల మేర విద్యుత్ లైన్లు తెగిపోయాయి. ఈ నష్టం కారణంగా జిల్లాలోని 15 సబ్ స్టేషన్లకు విద్యుత్ సరఫరాలో అంతరాయం ఏర్పడినట్లుగా కూడా అధికారులు చెబుతున్నారు. ఇటు విద్యుత్ శాఖ ఉన్నతాధికారులు పరిస్థితినైతే పర్యవేక్షిస్తున్నట్లుగా సమాచారం. దెబ్బతిన్న ప్రాంతాల్లో యుద్ధ ప్రాతిపదికన మరమ్మతులనైతే చేపట్టాలని ఆదేశించారు. విద్యుత్ సిబ్బంది నిరంతరం పనిచేస్తూ పునరుద్ధరణ పనులు కూడా చేపడుతున్నారు. అయితే వర్షాలు ఇంకా పూర్తిగా తగ్గకపోవడంతో మరమ్మతులకు కాస్త సమయం పడుతోంది. విద్యుత్ సరఫరాను త్వరగా పునరుద్ధరించడానికి అధికారులు అన్ని విధాలుగా కూడా ప్రయత్నిస్తున్నారు. అలాగే ప్రజలు అప్రమత్తంగా ఉండాలని, తెగిపడిన విద్యుత్ తీగలకు దూరంగా ఉండాలని అధికారులు హెచ్చరిస్తున్నారు.